สวัสดีครับพ่อแม่พี่น้องครับ มาเบิ่งชาวบ้านเพิ่นหาปลานะครับ อันโทษเด้อครับ หม่องคลองหนองนี่เขาเอิ้นบ้านอิหยังครับเนี่ย บ้านหนองคำ บ้านหนองคำบ่ ตำบลอิหยังครับ บ้านหนองคำ ตำบลน้ำคำ อ๋อ บ้านหนองคำ ตำบลน้ำคำ อำเภอเมือง จังหวัดศรีสะเกษเนาะ นี่สะพาน นี่สะพานหยังครับเนี่ย สะพานหนองคำนะ อ๋อ สะพานหนองคำเนาะ เอามาเบิ่งเพิ่นยามมองนะครับพี่น้อง ว่าเพิ่นสิหมานบ่ เพิ่นสิได้บ่ กางแล้ววังหันนี่ก็ยามกลับเลยบ่ครับเนี่ย เดี๋ยวมาเบิ่งเด้อพี่น้องว่าเพิ่นสิได้บ่ เพิ่นสิหมานบ่ มาหาบ่อยบ่ครับพ่อใหญ่ มาทุกมื้อเลยบ่ อ๋อ แต่ว่าก็มาบ่อยๆ นี่แหละว่าหั่นฮะ ก็ได้แน่อยู่เนาะ ปลาขาวบ่ครับส่วนมาก บ้านหนองคำว่าติ บ้านหนองคำ ตำบลน้ำคำ อำเภอเมือง จังหวัดศรีสะเกษนะครับพี่น้อง เพิ่นหาปลาใส่มอง นี่แหละครับ มันเป็นหนองลักษณะเป็นคลอง เป็นคลองยาวๆ ไปเลยนะครับพี่น้องครับ นี่สะพาน มองนี่ละ ปลาก็ยังบ่ทันติดนะครับพี่น้อง เพราะว่าอันพ่อใหญ่เฮาเพิ่นใส่วังหันเองนะครับ ใส่แล้วลาวก็ยามกลับแล้วว่ะ น้ำเลิกบ่ครับเนี่ย โอ้ ท่วมหัวอยู่ว่าติ ไปแล้วครับพี่น้องครับ